사랑인가? 사랑인가? 뭐하나 조용히 뭐하나 했더니 제 머리끈을 갖고 놀고 있었어요. 여러분, 저는 페인처럼 있다가 이제 칼국수를 먹고 별똥이한테 가려고 합니다. 언니랑 칼국수 먹자. 빨래도 다 하고 사랑이 집 청소하고 빨래하고 제 방 청소하고 웬만한 집안일은 다 끝내서 이제 먹고 나가도록 하겠습니다. 밀키트 요리 전문가 아닙니까? 이거 뭐야? 와우, 이제 나가 보겠습니다. 사랑, 언니 갔다 올게. 엄마 잘 먹고 잘 놀고 있어, 사랑이. 알겠지? 똥이 언니한테 갔다 올 거야, 별똥이한테. 우리 언니가 시술해서 아파. 갔다 올게, 사랑이. 집에 좀 먹을 시간이에요. 다치게 조심조심. 알겠죠? 사랑이 다치면 안 돼요. 자, 아이고 맛있겠다. 사랑이 그치? 도라지 배즙. 오구 그라. 오구구구구구. 오구 우리 좋아하는 도라지 배즙. 아이고 시원해. 잘 먹어야 쑥쑥 크지, 그치? 아이고 시원해라. 우리 올라가서 먹어. 아이고 맛있어라. 사랑이 잘 먹네. 아주 맛있어. 아주 맛있어요. 아주 맛있어요. 잘 먹네? 맛있죠? 맛있어? 많이 먹어. 어구 맛있어. 어구 맛있어요. 어구 맛있어. 핸들아, 어구 조심조심. 안녕하세요. 저는 사랑이라고 해요. 만나서 반가워요. 어이없다 진짜. 사랑아 이거 안 돼.
둘이 힘쓰고. 사랑아, 언니는 화장을 해볼게요, 애기. 아이고, 잘해라. 화장할게. 조준. 저는 화장을 하겠습니다. 응가. 사랑, 안 돼.